จูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทอง ส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหนองนาย เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เป๋นมนุษย์เป๋นได้เพราะใจ๋สูง เหมือนหนึ่งยุงมีดีตี้แววขน ถ้าใจ๋ต่ำเป๋นได้แต่เพียงคน ย่อมเสียทีตี้ตน ได้เกิดมา ใจ๋สะอาด ใจ๋สว่าง ใจ๋สงบ ถ้ามีครบควรเรียกมนุษย์สา เพราะทำถูก พูดถูก ทุกเวลา เปรมปรีดาคืนวันสุขสันต์จริง ใจ๋สกปรก มืดมัว และเร่าร้อน ใครมีเข้าควรเรียกว่าผีสิง เพราะพูดผิด ทำผิด จิตประวิง แต่ในสิ่งนำตัวกลัวอบาย คิดดูเถิด ถ้าใครไม่อยากตก จงรีบยกใจ๋ตน รีบขวนขวาย ให้ใจ๋สูงเสียได้ก่อนตั๋วตาย ก็สมหมายที่เกิดมา อย่าเชือนเอย ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สา ปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ตนจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง อำเภอเมืองเจียงใหม่ ตลอดจนพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ จุ๊ตนจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากห้องส่ง วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา วัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา วัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย ตลอดจ๋นต้านตี้ติดต๋ามตางวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ตางเฟซบุ๊ก เฟซไลฟ์ ตางอินเทอร์เน็ตอยู่ในเวลานี้ รายก๋านนี้ก็ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะสาระธรรมกำสอนแบบปื๊นบ้านล้านนา ฮักษาฮีตฮอย มรดกธรรมกำเมือง มาเตสนาหื้อญาติธรรมอี่ป้ออี่แม่ได้ฟังกั๋นเป๋นประจ๋ำตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ยกเว้นปี้น้องตางเจียงฮาย ตางพะเยา ตี้ฟังสัญญาณจากสถานีพระพุทธศาสนาจังหวัดเจียงฮายนั้น ก็ฟังกั๋นเมื่อค่ำยามคืน ขออนุโมทนาบุญขอบคุณเน่อ กับอี่ป้ออี่แม่ญาติธรรมแฟนๆ รายก๋านกู้คู่กู้คน ตี้ได้ติดต๋ามฮับฟังรายก๋านมา ปะกั๋นวันนี้ก็ยังอยู่ เมื่อเจ๊าตื่นมาอากาศก็เย็นๆ สักหน่อย ควายมาก็เริ่มจะฮ้อนอบอ้าว หลายพื้นที่ก็มีพายุ มีฟ้า มีฝนลงมาพ่อง เปื้อชะล้างฝุ่นละออง สิ่งสกปรกต่างๆ ก็เบาบางลงไปพ่อง แต่บางจุดก็ยังหนาแน่นอยู่ โดยเฉพาะในตั๋วเมืองเจียงใหม่ ฝนก็ยังบ่ตกเตื้อ ลมก็ยังบ่ปอนักเตื้อ อันลมนักนี่บ่ใจ้พายุเน่อ ขอจะไปเอามานักลมพายุ ขอเฉพาะฝนฟ้าตกลงมาก็ปอละ อันเป๋นลมฟ้าลมฝนนี้ ถ้าบ่จ๋ำเป๋นเตปาอาฮักเจ้าก็บ่ถ้าเอามาเน่อ วันนี้ก็จะได้เตสน์เตสนาธรรมต่อจากวันก่อน ในเรื่องของคันธคาตกะพญาคังคาก จึงได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นผ่านไปเป๋นต๋อนเป๋นต๋อนเน่อ เวลาขณะนี้ก็ 6 โมงป๋ายแล้ว ต้านตี้ยังบ่ตื่นบ่ลุกแต่ก็ตื่นกั๋นได้ลุกกั๋นได้เน่อ ส่วนต้านตี้ตื่นแล้วลุกแล้วก็บางต้านก็ออกบ้านละ ไปเยียะก๋านเยียะงาน เพราะว่าไปขวายรถมันติด ก็ไปกั๋นแต่เมื่อ 6 โมงป๋าย อากาศก็สบายหน้อย ก็มอกขี่รถขี่รางไปสบายสบาย ถ้าลุกขวายบ่หลักกักเกกเอาบ่ตันเน่อ กั๋วไปเยียะก๋านเข้างานบ่ตัน ก็บิดก็เร่งก็อันตราย ต้านตี้อยู่ในรถในรางก็ฟังน้ำฟังธรรมกั๋นไป ทำจิตใจ๋หื้อเบิกบานแจ่มใสเน่อ ทำวันนี้หื้อดีตี้สุด แต่ว่าเฮาไปแก้ไขหยังบ่ได้ มันแล้วไป ก็กึ๊ดพิจารณาเอาสิ่งตี้มันบกพร่องมันขาดไป วันนี้ก็เสริมเติมเข้าไปในสิ่งตี้ดีตี้งาม ตี้สำคัญก็จะไปละเอาศีลเอาธรรมหลักธรรมะมาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ตื่นเจ๊ามาไหว้พระสวดมนต์ทำสมาธินึกเถิงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณป้อคุณแม่ ไหว้เตปาอาฮักอย่างแล้ว จิตใจ๋เฮาก็จะได้เบิกบานแจ่มใสเน่อ ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกทุกท่าน ในเรื่องของคันธคาตกะพญาคังคาก ตะวานี้ก็ได้เตสน์เตสนามาเถิงยังตี้โพธิสัตว์เจ้าคันธคาตกะ ได้ยกมือ 10 นิ้ว ตั้งจิตอธิษฐาน องค์อมรินทร์พระอินทร์เจ้าฟ้าเตปาอาฮักเจ้าตังหลาย เมื่อป้อได้หื้อเสนาอำมาตย์ไปปกป่าวข่าวสาร เอาแม่หญ้าแม่ญิงเป๋นสาวแม่หยังก็ต๋าม เอามาหื้อเลือก โพธิสัตว์เจ้าบ่เลือกสักคน เพราะว่าคงบ่ใจ้กู้กรรมกู้เวร บ่ใจ้บุพเพสันนิวาสกั๋น โพธิสัตว์เจ้าก็เลยมาตั้งอธิษฐานจิต ขอหื้อองค์อมรินทร์พระอินทร์เจ้าฟ้า ผู้มีหูติ๊บต๋าติ๊บ ได้ส่องฮู้เล็งหันแล้ว ได้มาเนรมิตแป๋งศาลา ตลอดจ๋นหากู้หากิมหื้อ ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า เมื่อเป๋นความปรารถนาของผู้มีบุญ มีวาสนา ตี้ได้สั่งสมไว้นัก องค์อมรินทร์พระอินทร์เจ้าฟ้า ก็ได้หื้อวิสุกรรมลงมาโปรดเนรมิตปัณณศาลา หรือว่าผาสาทแก้ววิมานคำเจ็ดจั๊น ประดับด้วยแก้วแหวนเงินคำ จ่อฟ้ายองปี๋ อย่างต่างๆ นั้น แล้วก็ได้เจิญเอาเทพธิดาคืออุดรขู เอามาเป๋นกู้เป๋นกีมหื้อ หลังจากตี้เสร็จเรียบร้อยแล้ว ก็อุ้มเอาอุดรขูมานอนไว้ตี้ตั่งเตียงของโพธิสัตว์เจ้า พอโพธิสัตว์เจ้าตื่นขึ้นมาก็มาหันใส่เทพธิดาอุดรขูนอนอยู่ข้างๆ ก็สะดุ้ง จากนั้นมาก็สอบถามเรื่องราวตี้มาตี้ไปอย่างต่างๆ นานา จ๋นเป๋นตี้เข้าอกเข้าใจ๋กั๋นแล้ว อุดรขูก็ใค่หันร่าง อันเป๋นรูปร่างตี้แท้จริงของโพธิสัตว์เจ้า เพราะนางฮู้ว่าอันนี้เป๋นเพียงคาบเพียงเปลือกป้องกั๋นไว้ตังนอก โพธิสัตว์เจ้าก็บ่ขัดศรัทธา ออกจากห้างของพญาคังคาก มาหื้ออุดรขูได้ฮู้ได้หัน โอ้ ต่างคนก็ต่างดีอกดีใจ๋ เพราะว่าเป๋นกู้บุญบารมี เกยตักบาตร เกยสร้างบุญตักบาตรฮ่วมขันกั๋นมา จากนั้นก็เข้าสู่ร่างของพญาคังคากเหมือนเดิม ทำต๋นทำตั๋วหื้อเป๋นปกติ เรื่องราวข่าวสารตี้องค์อมรินทร์พระอินทร์เจ้าฟ้าได้มาเนรมิตปราสาทแก้ววิมานคำตั้งตระหง่านอยู่ก๋างเมือง จาวบ้านจาวเมืองก็หันก็ฮู้ ก็นำไปกราบทูลหื้อป้อพญามิถิรา ป้อพญาก็ยังตกกระใจ๋ มันเป๋นไปได้จาใด จากนั้นก็นำปาเอาเหล่าเสนาอำมาตย์มาตรวจมาเยี่ยมผ่อ พอป้อมาเถิง โพธิสัตว์เจ้าก็กราบไหว้สา กราบทูลเรื่องราวต่างๆ หื้อ จากนั้นพญามิถิราก็ก้อยๆ เตียวเยี่ยมผ่อปัณณศาลา หรือว่าปราสาทแก้ววิมานคำไป แต่ว่าเตสน์เตสนามาเถิงตี้นี่เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของคันธคาตกะ พญาคังคาก จักเป๋นจาใด เจิญเจริญปอนต้านตังหลาย ตั้งจิตตั้งใจ๋สดับฮับฟังในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟังยังรัสธรรมเตสนา คันธคาตกะ พญาคังคาก ลำดับมาแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋ภายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา ตัสมิง คะเน ในขณะนั้นเล่า สองเต้าเจ้าผาบปาลา หันหน่อปุทธาน้อยนาฏ ดังเตวบุตรราชเมืองบน มีตั๋วต๋นบ่เศร้า ดังคำหล่อเบาปันตี เป๋นคำดีเรืองรุ่ง รัศมีปุ้งต่อต๋า จักใค่จะถามข่าวต๋นต้านเต้า ลวดกระด้างปากแข็งค้างน้ำลายไหล บ่อาจใค่กล่าวถ้อย ส่วนนางยอดซอยเตวี หันเต๊าปุรีอ้าปาก นางเลยหากสยบเต๊า จอมดันดาวผัวขวัญ อำมาตย์หันเจ้าฟ้าเต๊าส่องหน้ากองต๋า หันจายาหน่อไท้นอนอยู่ใก้เตียมต๋น เขาจุคนบ่จะ ต่างฮ้องว่าเวยเวย มาหน่อเวยเวย มาผ่อยังต๋นป้อปุรี ผ่อเตวีแม่เจ้าผู้ใดเล่ามียาจุ่งนำมา อย่าจ๊าหื้อสองเจ้าฟ้าเร็วไว เสนาในอำมาตย์ปุโรหิตาจาติหมอหลวง คนตังปวงน้อยใหญ่ต่างกั้งไก๊ไปมา เอายาต๋ายาแก้พ่อง เอายาแจ้ยังน้ำต๋าไปพรำต๋ามตั๋ว พับเถิงหัวเปียะจุ่ม พับรอดลุ่มป่าต๋า บ่เมินมาแต่เล่า สองเต้าเจ้าก็ฟื้นลุกนั่งคืน จะถามเป๋นกำงามบ่น้อยว่า เจ้ายอดซอยลูกกู ไปอยู่จูเสียไหน เต้าห่อใจ๋ยศอาจ เจ้าผาสาทมิถิลา หันบุตต๋าลูกแก้วถอดออกคราบแล้วเป๋นคำ งามหนาหนำแต่เล่า สองเต้าเจ้าปุรีปีติมีจื้นยาว เลยสยบเต้านอนต๋าย โยธาหลายน้อยใหญ่ก็เอายาใส่ เจ้าฟ้าจิ่งฟื้นกว่าคืนมา ส่วนหน่อปุทธายอดซอยและนางอ่อนน้อยอุดรโค อันอยู่จูผาสาทก็ไหว้เต๊าราชปิตาตังมารดาหน่อไทย นั่งอยู่ไก๋จะถามเป๋นกำงามบ่เศร้า ว่าสองป้อแม่เจ้าบุญภาย บ่สบายไหว หวั่นหัวอกปั่นเฟือนครอน ควรจักนอนยังจอด หื้อหิวหอดหายหนี หรือใจ๋บ่ดีหลายแหล่ จักเอายาแก้มาถวาย หรือสองบุญภายเจ็บปวด จักบีบนวดต๋ามตั๋ว หื้อเจ็บหัวเมื่อยไข้หายเสี้ยงไขว้เร็วไว สองสายใจ๋ป้อแม่ก็กล่าวแก้ไขกำว่า หน่อหอคำเหยหนุ่มนาเอา ป้อและแม่นี้เล่ายินดีปีติมีสราบ อันเจ้าละคาบก๋ายา เลยเววาล้มเต้าดินดะดาวสยบไป บัดนี้ใจ๋ผ่องแผ้วสบายแล้ว บ่เป๋นสังหน่อปุทธัง หน่อปุทธังบ่จ๊าก็ปาเจ้าฟ้าต๋นป้อและนางน้อยหน่อมารดา ไปนั่งอาสนะแต้นแก้วงามเลิศแล้วเจียงคาน หน่อทรงญาณหนุ่มเนาก็ปานางหน่อเนาอุดรขู่ เข้ามาจูจิ่มไก๋ ก็นบน้อมไหว้สองขา จ๋ากั๋นไปมากล่าวถ้อย ด้วยกำอ่อนอ้อยวอนใย ต่างมีใจ๋จมจื้นปีติตื่นยินดี สี่เต๊าปุรียศอาจอยู่ผาสาทเจียงคาน สุขเจยบานค่ำเจ๊า บ่โศกเศร้าเคืองขี ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่า ต๋นเต๊าเจ้ามิถิลา ป้อหน่อปุทธายอดซอย กึ๊ดร่ำถ้อยในใจ๋ ว่าหอใจ๊หลังใหม่งามแต๊ ใจ๊สามานอันเต๊ามัคควานต๋นองอาจ คือเต๊าราชอินตาใจ๋ขุนนา เปื้อแผ่สร้างหื้อแก่หน่อมุนี เฮาควรดีอย่าจะปาเอาไพร่ฟ้าเจ้าเมือง มานอนเนืองม่วนเล่นวิดวิ่งเต้นต๋ามใจ๋ เปื้อฉลองหอใจ๊ผาสาท แล้วใส่บาตรกระตำบุญ หื้อตานหนุนข้าวน้ำวัตถุพร่ำปัจจัย อุทิศบุญไปสู่รอดยังเต๊ายอดอินตา เต๊าผาปาลากึ๊ดแล้วใจ๋ผ่องแผ้วยินดี ก็ไขว่าตี้โอกาสหื้ออำมาตย์ต่างต๋า เป่าประจามวลหมู่ได้พร่ำฮู้เร็วปาน แล้วปากั๋นเผี้ยวกวาดหื้อสะอาดดีงาม ปักตุงจามจ้อน้อย ยายหยาดถ้อยต๋ามตาง แต่หอขวางไปสู่ยังตี้อยู่ประตู๋ใจ๋ ส่วนหอในผาสาทมีผ้าปาดหลายสี หน้าต่างมีกู้จ้อง หื้อไขว้ห้อง หื้อไขว้จุป่องเสมอกั๋น ต่างผายผันเตียวไต่ หื้อปัดกวาดไขว้เรียวไว ป้อครัวในหนุ่มเฒ่า หื้อหาเหล้าสุราตังจิ๊น ป๋าปิ้งจี่อาหารตี้ลือลำ ลาบต้มยำอ่อมสาดาไว้ ถ้าจุอันอันแลนา เมื่อนั้นอำมาตย์เก๊าตังตา ตังเสนาหนุ่มเฒ่าก็ไหว้เต๊าเจ้าหอจันทร์ แล้วปากั๋นบ่จาเยียะดังเจ้าฟ้าเร็วไว ใผจ้างอันใด ไวว่องก็เยียะต๋ามจ้อง ใผมันพ่องใค่ปัน ป่าวฮ้องเสียงดังก้องนันเนือง หื้อเจ้าเมืองน้อยใหญ่ได้ฮู้ไขว้เร็วไว หื้อเต๊าหอใจ๋ยศอาจได้ผาสาทหอจันทร์ จักฉลองกั๋นอันใหญ่ ใผมักใฝ่ใจ๋หุม ยุ่งไปสุมเล็งผ่อ หื้อแจ้งต่อต๋าต๋น ไปจุคนหนุ่มเฒ่า เปื้อฮ่วมกับเจ้าเหล่ารา จักหื้อบุตต๋าน้อยนาฏ อยู่ผาสาทเจียงคาน เตื่อมสมปานแผ่กว้าง ป๋าละมีอ้างยาวไป หื้อหมดใส่ไปนา โผดสัตว์ละโลกละสงสาร อำมาตย์หาญน้อยใหญ่ ป่าวฮ้องไขว้ราชธานี ก็มีหั้นแลนา ปุณณติวะเส กั๋นรอดบรรลุ บรรลุนรุ่งเจ้า คนหนุ่มเฒ่าญิงจาย อันอยู่ยายบ้านนอก ตั๋วดาวขอกอาณา ปากั๋นมามวลหมู่ เข้ามาสู่เวียงใจ๋ เตียวกั๋นไปละลาด บ่ได้ขาดบางต๋า ไล่กั๋นมาจุตี้ จากทิศตังสี่มาจู ดังเม้าออกหูโสนสาร พ่องจูงหลานอ่อนอ้อย พ่องอุ้มลูกน้อยบุตต๋า พ่องแข้งขาหักลาก เตียวลำบากแต่เล่า ก็สวกเต้าตวยไป ย้อนมีใจ๋ใคร่ผ่อยังเจ้าหน่อ ทรงญาณบุญสมปานหลายหลาก พญาข้างคากบุญนา เจ้าปาลาใหญ่น้อย ไหลหลั่งถอยใหญ่ใหญ่ เข้าเวียงใจ๋เป๋นหมู่ สุมกั๋นอยู่ลานหลวง หน้าหอโขงกว้างใหญ่ เต๋มเสี้ยงไขว้เนืองนาน ญาติโยกั๋นอดเอา คุ้มแห่งเจ้าใหญ่กว้าง ดังจักแตกม้างเพตา เปื้อจะลองพัง เปื้อจะลองพังกาผาสาท ฮ่วมเต้าราชหอใจ๋ ก็มีหั้นแลนา ก่อนยามดีมาฮอดต๋นเต้ายอดหอจันทร์ ก็ปากั๋น ก็ปาจอมขวัญลูกเต้ามาอยู่หน้าหอคำ แล้วไขกำโอกาส ซึ่งอำมาตย์โยธา ตังเสนาหนุ่มเฒ่า อันอยู่เฝ้าเนืองนันเนือง ตังเจ้าเมืองน้อยใหญ่ ถ้วนหน้าไขว้ญิงจาย ว่าดูราต้านตังหลายเหย มวลหมู่อันเข้ามาสู่สนามหลวงเปื้อจะลอง หอโขงหลังใหม่หื้อลูกไท้เตรียมต๋ากั๋น เต้าจ๋ากล่าวแล้วก็หื้อลูกแก้วทรงธรรม เค ขึ้นแต้นคำองอาจ แล้วต้าวราชภูธรก็ปั๋นปอนกล่าวถ้อยหื้อลูกน้อยบุญนา ว่าจุ่งอยู่ตี้ข้าเตี้ยงเต้า ตุ๊กข์โศกเศร้าอย่ามาปาน เคราะห์ภัยมารอุบาทว์อย่ามาปาดอินทรีย์ สมปานมีเรื่องราบ ใจ๋ยะผาบจุมปู จุมศัตรูอย่ามาใก้ หื้อไพร่ไตเจยบาน ย้อนสะสมปานแห่งเจ้าปกห่มเกล้าบังภัย กั๋นเต้าห่อใจ๋กล่าวแล้ว อำมาตย์แก้วปุโรหิตา ตังโยธาน้อยใหญ่ พับเสี้ยงไขว้อาจ๋ารย์ เสนาหารอำมาตย์ ตังไพร่ราชญิงจาย ต่างถวายกรมเกล้าปั๋นปอน แก่เจ้าจุคนคนก็มีหั้นแลนา กั๋นว่าปั๋นปอนใจ๋เมียนแล้ว เต้าต๋นแก้วหอจันทร์ ก็ใค่ปั๋นโอกาสหื้ออำมาตย์โยธา ตังเสนามวลหมู่ม่วนเล่นอยู่ต๋ามใจ๋ เสนาในหนุ่มเฒ่ากั๋นเต้าเจ้าใค่ปั๋น ก็ปากั๋นม่วนเล่นวิดวิ่งเต้นไปมา พ่องเหลือกต๋าแมบลิ้น พ่องหัวปิ้นลงดิน พ่องก็บินดั่งนก พ่องก็หกดั่งม้า พ่องก็เอามีดพร้าขว้างขึ้นตั้งแต่ปื้นไปบน เอาอกต๋นหับไว้ พ่องนั้นไส้เหลียวไว เอาถ่านไฟแดงกล้าใส่ปากกว่ากลืนกิ๋น พ่องแส้งเมาวินปั่นบา เป๋นเสือกล้าเล่นลาย วิ่งเล่นกล้าหาย หกหาก คนนั้นหลากเล็งหัน ก็ปากั๋นหกเล่น เยียะอกแอ่นสะสน จุมลางคนสอกกอกกำเอาหอกปักหลัง เยียะสะเสียงดังแล่นเต้น พ่องแล่นเล่น พ่องแล่นเล่นกำดาบเหลื่อมมามาบต่อต๋า ปาดคิ้วหาบ่จา เลือดออกกว่านองไหล เสนาในอำมาตย์โยธาอาจใจ๋หาญ กระตำก๋านม่วนเล่นวิดวิ่งเต้นเจิงลาย เปื้อญิงหื้อญิงใจ๋มวลหมู่ได้พร่ำฮู้เล็งหัน แล้วปากั๋นโห่ฮ้องสนั่นก้องเวียงใจ๋ ต่างมีใจ๋จมจื้นปีติตื่นเจยบาน กั๋นว่าก๋านเมียนแล้ว เต้าต๋นแก้วหอคำ ก็ไขกำโอกาสหื้อประจาราชญิงใจ๋ มิตรหลวงหลายหนุ่มเฒ่า ปิ๊กปอกเต้าคืนสู่ในตี้อยู่ใผมันก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุคันธคาตกะ พญาคางคากก็บังคมสมเร็จเสด็จ ญาติโยมศรัทธาสาธุชนเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังยังพระธรรมเตสนาเรื่องคันธคาตกะ พญาคางคาก ก็จบไปผ่านไปแถมต๋อนนึ่ง ซึ่งในต๋อนนี้ตางโพธิสัตว์เจ้า หลังจากตี้ได้อยู่ผาสาทแก้ววิมานคำสูงเจ็ดจั๊น ป๋ายบ่ปอได้กู้ข้างกู้กิมกู้บุญปารมี ก็คือนางอุดรขู ตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้นำมาเป๋นกู้เป๋นกิม เป๋นบุญบารมีตวยกั๋น เมื่อข่าวสารนี้แพร่สะพัดไปเถิงหูต้านต๊าวพญาเจ้าเมือง คือต๊าวพญามิถิราช ก็ได้นำปาเอาตึงเหล่าเสนาอำมาตย์ตึงมเหสี มาเยี่ยมมาผ่อลอ มันเป๋นผาสาทใผแต๊ เพราะยังบ่ฮู้ว่าเป๋นของลูกเตื้อ พอมาเถิงโพธิสัตว์เจ้าพญาคังคาก กับมเหสีอุดรขู หรือว่าเมีย ก็ฟั่งเข้ามากราบตี๋น เข้ามาไหว้มาสาสักการะปู๋จาป้อ ป้อได้หันโพธิสัตว์เจ้า ซึ่งต๋อนนี้ออกจากห้าง ถอดห้างพญาคังคากแหมกำ เปล่งปลั่งรัศมีดังทอง มาเป๋นกู้กั๋นกับอุดรขู ป้อหันแม่หัน โป๊ดโต้ ตกขะป้า สยบยบ สยบลง ต๋ายลืมคิงอะ ตึงมเหสีแม่เจ้า โอ้ ต๋อนนั้นก็ปะโต้ อุกขลุกเนืองนันเดือดกั๋นแล้วเน่อ อะหยังจู่ๆ ป้อพญาเป๋นลมปรึ๊บปั๊บ ตึงผัวตึงเมีย เหล่าข้าทาสบริพารเสนาอำมาตย์ผู้ใหญ่ก็ปากั๋น เซาะหยูกเซาะยา อันไหนตี้ปอมี บ่ว่ายาทายาดม ก็เอามาจ้วยกั๋นทา จ้วยกั๋นหื้อดม บีบกั๋นนวด จ๋นสุดท้าย ป้อพญาได้สติตื่นฟื้นคืนมาพร้อมกับแม่พญา จากนั้นตางโพธิสัตว์เจ้าก็ได้กราบทูลเล่าเรื่องราวต่างๆ หื้อป้อฟัง หื้อแม่ฟัง โอ้ ตึงสองก็ดีอกดีใจ๋ ณ บัดนี้ได้หันสรูป อันเพ่งเปล่งปลั่งดั่งทองของลูก ได้ออกมาหื้อหัน ก็เลยบอก โอ้ นี่เป๋นบุญบารมีใหญ่หลวงของลูกเฮาลูก ต้องเฉลิมฉลองพ่อง ฉลองผาสาทแก้ววิมานคำหกเจ็ดจั๊นนี่ ก็เลยบอกหื้อเสนาอำมาตย์ผู้ใหญ่ไปปกป่าวข่าวสาร เจิญจวนจาวบ้านจาวเมืองมาฮ่วม สนุกสุขเสริญม่วนเล่นเฉลิมฉลอง ยังปัณณศาลา เก้าห้อง ศาลาเจ็ดจั๊น หรือว่าผาสาทแก้ววิมานคำเจ็ดจั๊น ใผอันใดมีอันใดก็เอามาเล่นกั๋นเน่อ เอามาเฉลิมฉลองกั๋น ม่วนงันสันเล้ากั๋นเต๋มตี้ โอ้ จาวบ้านจาวเมืองก็ปากั๋นดีอกดีใจ๋ จะได้ม่วนได้งันได้เล่นกั๋นเฉลิมฉลอง แล้วก็ประกอบกับได้มาหันร่างอันแท้จริง รูปร่างกายาอันแท้จริงของโพธิสัตว์เจ้า เหลืองอร่ามดั่งทอง เปล่งประกายรัศมีของผู้มีบุญหื้อหันก็ดีใจ๋ จากนั้นเขาก็ปากั๋นมาม่วนเล่น พ่องก็เล่นอันนั้น พ่องก็เล่นอันนี้ ถนัดใผถนัดมัน เหมือนอย่างบ้านเฮาเฉลิมฉลองปอยหลวงเนี่ยกั๋นเนาะ มีฟ้อน มีลำ มีหยังสะปะสะปัน ก็เป๋นตี้ละเมาเอาใจ๋ อันนี้ก่ำลังอยู่ในระหว่างตี้ความปีติชื่นชมยินดีในบารมีของโพธิสัตว์เจ้าพญาคังคาก ป้อก็เอาลูก สั่งหื้ออำมาตย์จัดเฉลิมฉลองกั๋นยิ่งใหญ่ เรื่องราวจักเป๋นจาใดก็ก้อยติดต๋ามฟังกั๋นไปในต๋อนต่อไปเน่อ อันนี้แหละญาติโยมตังหลาย ถ้าเป๋นอุปมาอุปไมยก็เป๋นก๋านเปรียบเทียบ เปรียบเทียบอะหยัง ร่างกายคนเฮาอย่างตี้เปิ้นว่าน่ะ จะคบคน หรือจะมีหยังกับ อยู่เอาคบเป๋นเปื้อนเป๋นหยังก็ต๋าม หื้อเลือกดู จะไปดูกั๋นตังนอก จะไปผ่อกั๋นตังนอก ผ่อเข้าไปในหื้อมันทะลุปุโป่ง นั่นก็คือผ่อหื้อเถิงจิตเถิงใจ๋ คนเฮาบางเตื้อผ่อกั๋นกั๋นตี้หน้าต๋า หน้าต๋าดี จิตใจ๋ดำเหมือนหมิ่นหม้อ แฝงไปด้วยยาปิ๊ษก็มี อันเนี้ยตี้โพธิสัตว์เจ้าบ่เลือกแม่ญ่าแม่ญิงตังหลายน่ะ หน้าต๋างามก็มี บ่งามก็มี เพราะขอหื้อเอางามไปใน งามจิตงามใจ๋เป๋นหลัก งามไปนอกนั้นมันบ่เที่ยงแท้ บางเตื้อก็จะเป๋นอสรพิษมาตวย เอาร่างกายกายานำหน้า แต่จิตใจ๋บ่มีศีลบ่มีธรรม ยิ่งในปัจจุบัน สังคมปัจจุบันจะเป๋นประเภทนี้นัก อยู่ตวยกั๋นคบกั๋นผ่อตี้หน้าตี้ต๋า ลูกหลานต้านเต้าก็เหมือนกั๋น แม่ญิงจะเอาป้อจายก็ผ่อตี้หน้าต๋างาม หน้าต๋าหล่อ แม่ญิงจะเอาป้อจายก็ผ่อ ป้อจายจะเอาแม่ญิงก็ผ่อตี้งาม รูปโฉมนมพรรณ แต่จิตใจ๋บ่ได้นึกเถิงอะ สุดท้ายมาก็ไปตวยกั๋นบ่รอด โพธิสัตว์เจ้าเฮาผ่อเอางามตึงตังนอก งามตึงตังใน ก็หมายเถิงงามกิริยามารยาท ใบหน้าใบต๋าแล้ว ตังในก็ต้องงดงามตวย สมส่วนกั๋นไปเน่อ เถิงจะอยู่ตวยกั๋นม่วน เพราะฉะนั้น ต้านตังหลาย ก๋านงดงาม งามนอกงามในนั้น งามในเป๋นสิ่งสำคัญ ถ้างามจิตงามใจ๋ มีศีลมีธรรม ไปตี้ไหนใผก็ฮัก ไปตี้ไหนก็มีความเคารพยำเกรง ก็ฝากไว้กับญาติโยมตังหลาย หื้อเอาศีลเอาธรรม น้อมนำมาประพฤติปฏิบัติ มีจิตใจ๋เมตต๋าอารี โอบอ้อมอารีต่อเปื้อนมนุษย์ร่วมโลก จ้วยสงเคราะห์อนุเคราะห์กั๋นต๋ามตี้เฮากระทำได้ บ่เบียดเบียนใผ เสียสละประโยชน์ส่วนต๋น เปื้อประโยชน์ส่วนรวม บ้านเมืองก็จะมีความสุข สันติสุข ตั๋วเก่าเฮาก็จะมีความสุข ก็ฝากไว้กับญาติโยมตังหลายในวันนี้ ก่อนตี้จะได้อู้ได้เอ่ย ได้ประชาสัมพันธ์ข่าวสาร วันนี้ก็ขออนุโมทนาบุญเน่อ กับอี่ป้ออี่แม่ญาติโยมศรัทธา ญาติธรรมทุกท่าน ตะวาก็ได้ปากั๋นมาร่วมโมทนาบุญกั๋นหลวงหลาย มีก๋านนำทองมาพ่อง ปัจจัยพ่อง ก็ต้องขออนุโมทนาบุญ โดยเฉพาะขอขอบคุณอนุโมทนาบุญกับโยมแม่อุษา อินตา โยมวิจิตรา ชัยวงศ์ โยมเกสร อินตา อันนี้บ้านหันแก้วงัวลาย ได้นำเอาทองคำจ๋ำนวนทั้งหมด 2 สลึงกับแถม 1 กรัม เป๋นแหวนก็มี แล้วก็เป๋นทองกรอบพระ เปิ้นเอามามอบ เปื้อสมทบทุนสร้างพระพุทธรูปทองคำของวัด ขอบคุณเน่อ กับแม่อุษา อินตา โยมนางสาววิจิตรา ชัยวงศ์ และโยมเกสร อินตา มา ณ โอกาสนี้ตวย นอกจากนั้นก็ขออนุโมทนากราบขอบพระคุณในเมตต๋าบารมีธรรมของต้านเจ้าพระปลัดอดุล สุรปัญโญ หรือต้านเจ้าตุ๊ปี้อดุล ต้านเจ้าอาวาสวัดน้ำโจ้ ต๋ำบลดอนแก้ว อำเภอสารภี ร่วมกับต้านเจ้าพระปลัดไกรสร นริศโร หรือสังทอง และโยมป้อโยมแม่ก็คือโยมป้อทองสุข โยมแม่ไพสังทอง พร้อมครอบครัว อันนี้ต้านเจ้าก็ได้นำแหวนทองคำ รวมกั๋นแล้วก็เป๋นน้ำหนัก 1 สลึง เอามาร่วมโมทนาบุญเมื่อตะวา ก็ขอกราบขอบพระคุณในเมตตาบารมีธรรมเน่อ ของต้านเจ้าอาจ๋ารย์พระปลัดอดุล สุรปัญโญ ต้านเจ้าอาวาสวัดน้ำโจ้ ต๋ำบลดอนแก้ว หลายวัดเฮาเนี่ย วัดปี้วัดน้องกั๋นนี่ แล้วก็ต้านเจ้าพระปลัดไกรสร นริศโร พร้อมกับโยมป้อทองสุข โยมแม่ไพสังทอง อันเป๋นโยมป้อโยมแม่ของต้านเจ้าปลัดไกรสรตวยเน่อ บ่เต้าแต่นั้น ขออนุโมทนาบุญขอบคุณกับโยมป้อโสม โยมแม่บัวเขียว บุตรดวงติ๊บ นี่ตะวากั๋น ตะวาปะกั๋นตี้วัดต้าใหม่อิ บ่ได้อู้กั๋นดีเน่อ ก็ต้องขอสุมาตวย เปิ้นมีงานตวย อี่ป้ออี่แม่ก็ฟั่งไปสรงน้ำพระธาตุ ตุ๊ลุงก็จะได้ไปฉันเพล ก็เลยปะกั๋น ระหว่างตี้เตียวสวนกั๋น ป้อโสมแม่บัวเขียว บุตรดวงติ๊บ ก็ได้บ้านถวาย หางดงเฮานี่ ใก้ๆ วัดวังสิงห์คำเนี่ย ก็ได้น้อมนำปัจจัยจ๋ำนวน 10,000 บาท ใส่ซองมอบถวาย บ่ได้ฮับศีลฮับปอนกั๋นดี ก็ขออนุโมทนาบุญเน่อ ถ้ามีโอกาสจะได้ยินได้ฟังอยู่เจ๊านี้ก็เมตต๋าได้โทรศัพท์เข้ามาหากำเน่อ โยมป้อโสม โยมแม่บัวเขียว บุตรดวงติ๊บ จะได้กล่าวขอบคุณตางโทรศัพท์แหมกำ ขอบคุณมา ณ โอกาสนี้ตวย ขอขอบคุณกับโยมปี้วาสนา สมสวย อันนี้ก็เป๋นมหาวาสิกา กู้งาน กู้วัด กู้วา ก็ไปจ้วยก๋านจ้วยงานทำบุญสุนตาน ตะวานี้ โยมปี้วาสนา สมสวย ก็ปะกั๋นตี้วัดต้าแม่อิเช่นเดียวกั๋น นอบน้อมนำปัจจัย 500 บาท ร่วมโมทนาบุญ ขอบคุณอนุโมทนาบุญกับแม่จม เชื้อสาม บ้านไฮ่ ตำบลบ้านแหวน อำเภอหางดง ขอบคุณแม่ม่อนคำ สุจารี เจิงดอย ดอยสะเก็ดเนาะ ได้นำปัจจัยมาฮ่วมตะวา และนอกจากนั้นก็ขอบคุณกับโยมแม่บัวคำ ก่ำปูคา แม่บัวคำ ก่ำปูคา โยมสุมน เกษดา โยมรุ่งโรจน์ ก่ำปูคา นี่ก็ได้นำแหวนนึ่งวง อันเป๋นแหวนตี้ประจ๋ำบ้านประจ๋ำนี่ของเปิ้น เอามาถวาย น้ำหนักประมาณ 1 สลึง ก็ขออนุโมทนาบุญขอบคุณตวยกับโยมแม่บัวคำ ก่ำปูคา ขอบคุณกับแม่ไข่ คำสร้อย แล้วก็นายสุรพงษ์ สุธาโนเนาะ ขอบคุณกับโยมนางสาวณัฐนรี ไทยาภิรมย์ โยมนางสาวณัฐนรี ไทยาภิรมย์ ก็ร่วมโมทนาบุญ ขออนุโมทนาบุญขอบคุณกับโยมวันดี ศรีสมบูรณ์ บ้านไฮ่ ตำบลบ้านแหวน แล้วก็ตะวานี้ก็มีหลายบ้านตวย ขออนุโมทนากับแม่หอม อินพันธ์ นางสาวจุฑารัตน์ อินพันธ์ สันก๋างเหนือ ป้อใจ๋ เปงจันทร์ สันก๋างเหนือ โยมนที โยมนางสาวสุภทาหรือสุภกา ถ้าอ่านผิดสุมาเนาะ เปงจันทร์ บ้านสันก๋างเหนือ คุณโยมจงรัก โยมณัฐนรี เปงจันทร์ สันก๋างเหนือ คุณโยมสุภาวรรณ คำอ้าย โยมรัตดา พฤกษาดำรงกุล ขอบคุณโยมสมจิต เปงจันทร์ โยมอารี จักขุเรือง พร้อมครอบครัวเนาะ นี่ก็สันก๋าง สันก๋ำแปง ตะวานี้เปิ้นมากั๋นหลวงหลายเหมือนกั๋น นั่งอู้กั๋นจัดเมิน ขออนุโมทนาบุญขอบคุณกับแม่หมี ดวงยศ ขอขอบคุณกับแม่บัวจำ วงศ์คำมูล แม่แก้วเรือน ปัญญาดิน หรือปัญญาดิบนี่ เพราะเขียนบ่ชัด อ่านผิดสุมาตวยเนาะ โยมโสภณ เปงจันทร์ แม่ฟองจันทร์ อนันต์ นี่จากหมู่บ้านสัน ปี้น้องบ้านสันก๋างเหนือ มีแม่นวลน้อย แก้วเรือน นอกจากนั้นก็มีโยมกรองทิพย์ ใสแดง แม่คำนวณ มินล่า มีโยมบัวจันทร์ เนตรสัน อันนี้จะอ่านบ่ถูกบ่ชัดเนาะ เพราะเปิ้นเขียนวัดไปหน่อย เขียนชัดๆ เนาะ บ้านเลขตี้ ตี้อยู่ หมู่ตี้ เพราะตุ๊ลุงเอามาลงบัญชีหมดเนาะ แม่จารุณี ธรรมสอน พร้อมครอบครัว บ้านสันก๋าง โยมนิตยา ทิยธรรม แล้วก็แม่เรือนคำ ฟองกลิ่น นี่บ้านหนองแฝก ขอบคุณกับโยมจันทิพย์ บุญสงฆ์ หนองแฝก ขอบคุณกับโยมป้ออุ๊ยดวงคำ ใจอารี โยมอินถา ดาวเรือง อันนี้จากบ้านหนองแฝก สารภี แล้วก็มีโยมแม่บัวชื่น บุญสูง หนองแฝก สารภี มีผู้ไม่ประสงค์ออกนาม เพราะไม่เขียนจื้อ ซองเป่าหกหลก เปียวจื้อนะ จะเป่าสตางค์ ขอขอบคุณทุกท่านทุกคนเนาะ ตี้ได้มาฮ่วมกิ๋นฮ่วมตาน ร่วมโมทนาบุญกับตางวัดในคราวครั้งนี้ตวย หลายท่านหลายคนได้นำตึงทอง ก็อย่างตี้ได้แนะนำได้บอกไปเนาะ ใค่ถ้าเป๋นไปได้ก็ใค่ขอเมตตาเจิญจวนอี่ป้ออี่แม่เฮา ครั้งหนึ่งในชีวิต สร้างจารึกประวัติศาสตร์ ด้วยการถวายทองคำ เอาปัจจัย เอาสตางค์น่ะ ไปหื้อลูกหลานไปซื้อ เพราะอย่างตะวานี่ก็แนะนำญาติโยมไป บางพ่อง 70 80 90 ละ บ่เกยได้ตานทองคำกำเตื้อ เอาสตางค์มาหื้อก็เปิ้นนึ่งเอาไปซื้อก็แม่นน่ะ แต่ว่าใจ๋แต๊ๆ ใค่เจิญจวนอี่ป้ออี่แม่ซื้อสำเร็จมาเลย ซื้อเป๋นทองมาเลย น้ำหนักวิ่นก็มี สองวิ่นก็มี อย่างตะวานี่ ของต้านเจ้าอาจ๋ารย์พระปลัดอดุลกับลูกศิษย์เปิ้น เปิ้นก็ไปซื้อหื้อขะโยมไปซื้อหื้อแหวนสองวง วงละ 2 กรัม หรือว่า 2 วิ่น เอามารวมกั๋นมันก็เป๋น 1 สลึงพอดี ของแม่อุสาอินตาเปิ้นก็ซื้อเป๋นวิ่น 1 กรัมนั่นน่ะ ซื้อเป๋นทองแท่ง จะได้ถูกหน่อยเนาะ ได้ตานเป๋นทองคำเหียพ่อง สตางค์นี่เฮาตานมาตลอดละ ใส่ซองเขียนจื้อมา แต่ใค่เจิญจวนอี่ป้ออี่แม่เฮา ได้ตานทองคำเหียพ่อง ก็อย่างตี้ได้บอกจารึกไว้ในประวัติศาสตร์ว่าครั้งนึ่งตี้เฮาได้เกิดมา เฮาได้ตานทองคำเหียพ่อง ก็ฝากไว้เนาะ วันนี้ ขอประชาสัมพันธ์เจิญจวนญาติโยมตังหลายร่วมงานทำบุญอายุวัฒนมงคล ครบรอบ 7 รอบ 84 ปี๋ พระเดชพระคุณหลวงปู่ ท่านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา และร่วมงานปอยหลวง ฉลองหอธรรม ฉลองหอธรรม ฉลองซุ้มประตู๋ ศาลาเสนาสนะ ถาวรวัตถุต่างๆ ของวัดศรีโสดาเนาะ ไปร่วมกิ๋นร่วมตานตวยกั๋น ในวันตี้ 10 11 12 เดือนเมษายนนี้ ตี้วัดศรีโสดา แล้วก็วัดตำหนัก ตำบลดอนแก้ว ก็จะมีงานหล่อพระพุทธรูปองค์ประถม หน้าตัก 6 เมตรเกิ่ง 6 เมตร 50 เซน ใหญ่ปอควรเนาะ ฐานต่างๆ เปิ้นสร้างไว้ละ ต๋อนนี้จะขึ้นองค์พระ เจิญญาติโยมไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ตี้วัดตำหนัก ในวันตี้ 4 ตี้ 5 ตี้ 6 เมษายนตี้จะเถิงนี้เช่นเดียวกั๋น เข้าสู่โหมดต๊ายรายก๋าน ใผอยู่ตี้ไหนฟังตางใด ก็จะโทรศัพท์เข้ามาร่วมอู้จ๋ากั๋นยามเมื่อเจ๊า เจริญปอนเจิญเนาะ 0817836540 ก็เข้ามาได้ แต่วานี้ต้องขอสุมาอภัย บางท่านก็อาจจะมาบ่เจอ แต่ส่วนมากจะปะจะเจอกั๋นตะวา เพราะว่ามางานวัดต้าใหม่อิ แล้วก็ลวดแวะมาร่วมบุญกุศลตวยกั๋น หลวงหลาย คณะนึ่งเข้า คณะนึ่งออก เข้านึ่งออก โอ้ วันค่ำตะวานี่ ขอบคุณทุกท่านตวย ใผฟังตี้ไหนตางใดบ้อง ตี้จะเข้าร่วมรายก๋าน จะอู้จะเอ่ยเข้ามาก็เจริญปอนเจิญเนาะ นี่ตึงมาตลอด บ่เป๋นหยังอะไร หนองเพิ่งนี่บ่ต้องรายงานก็ได้อะ เพราะตึงทราบเสมอ ฟังตลอด ครับ ขอบคุณเนาะ ว่าจะใดวันนี้น้องเบล ฟังสัญญาณเป๋นใดพ่อง ชัดเจนก่อ หา มันก็อบกับเสียงอย่างกบเนี่ย ประเด็นเนี่ย เป๋นหวัด เพราะจะบ่เตศน์นั่นล่ะ เสียงมันเป๋นหวัดเป๋นอาน หวัดเล่นงานเนาะ มันก็ตึงวิทยุตึงคนนั่นล่ะ เสียงวิทยุมันเป๋นหยัง เสียงคนต่างหาก เสียงตุ๊ลุงเป๋นหวัดไอ เสียงอ่อมๆ นี่ ขอบคุณเนาะ สาธุ เจริญปอนเนาะ น้องเบล ผู้พิการทางสายตา โทรมาหื้อกำลังใจ๋ เสียงอาจจะอ่วมๆ เนาะ บ่ใจ้เสียงวิทยุ เสียงตุ๊ลุงนั่นแหละ จะบ่เตศน์เนาะ ก็คือเติงหา ก็จ๋ำเป๋นต้องอดฟังกั๋นไปเนาะ อย่างตี้ได้บอก เปิ้นหื้อเป๋นจังหวัด จะหื้อเป๋นเมิน เมินบ่ฮู้ บ่ใค่เป๋นเมินนะ แต่ว่าก็ซื้อชวนป๋วยปี่แป่กอขวดบะเละบะเล่น ฉันเข้าไปพ่อง ตะคืนก่อนนอนก็ดีคอนเจนเข้าไป 2 เม็ด เจ๊ามาเสียงมันเลยแหบๆ คอแห้ง เจริญปอน ขอบคุณเนาะ สาธุ จากแม่ออนสันก๋ำแปง รายงานผัวยามเจ๊า หนองเพิ่งยังมาเต๊อะเนาะ ตะกี้ลืมว่าหนองเพิ่ง ลืมไป เป๋นของน้องเบลไปเหีย แม่ออนมาแล้ว เด็กหญิงจันทร์คำมาแล้ว สาธุ เด็กหญิงจันทร์คำฟังอยู่ เจริญปอน ขอบคุณหลายๆ เนาะ เป๋นหยังบ่ได้ฟังก็เว้นวันพ่องก็หลับไปพ่องกั๋นเนาะ ดีละ ขอบคุณเนาะ เจริญปอน สาธุ เจริญปอนเนาะ สาธุ ตุ๊ลุงเนี่ยจ๋ำได้ มีจันทร์คำเหีย มี แม่ออน สันก๋ำแปง หมู่นี้หลายๆ คนนี่จะเป๋นแฟนคลับประจ๋ำ อันใหม่ๆ เฮามีพ่องก่อ ดักปิ้ง บินบอย ตะวาได้ยินหลาย ฟังอยู่นะ แต่โทรบ่จ้าง นี่หรอ ไม่เป๋นไร อุ๊ยหม่อนจันทร์คำนี่ 80 ปลายนะ ปะโทเวยเน่อ แป๊บๆ บ่าเดี่ยวมันล่ะ อันฟังอยู่เน่อเจ้า อุ๊ยหม่อนโกดเวยแหละ คนหนุ่มอี่แม่ 60 70 ต้องหื้อตันเน่อ บ่หื้อก๋านอุ๊ยหม่อนนะ อุ๊ยหม่อนแสงคำนี่ฟังกู้ตี้ ฟังตะวานี่บ่ได้ฟัง ตะวาอุ๊ยไปวัด ขอบคุณทุกเสียงทุกสายเน่อ อ่ะ มีอยู่ก่อ 6 โมง 50 กว่านาที จะ 7 โมงแล้ว ใผยังบ่ลุก ลุกเน่อ ลุก ลุก ลุกเน่อ นอนฟังตุ๊ลุงม่วน แล้วก็หลับเลย สะดุ้งตื่นแหมกำ ตุ๊ลุงไปไหนไปเบาแล้วบ่ฮู้ ขอบคุณแหมกำเน่อ กับตังปี้น้องญาติโยมศรัทธา แล้วก็ต้านตี้มีกุศลเจตนาใค่มาฮ่วมบุญกุศลสร้างพระเจ้าทองคำก็บอกต่อๆ กั๋นไปเน่อ ใผมีลูกบอกลูก มีหลานบอกหลาน มาจ้วยกั๋นสร้าง มาจ้วยกั๋นจ๋ารึกจื้อไว้ในประวัติศาสตร์ตวย วันนี้เวลาหมด หมดเวลา โอ้ จะไปลอมปอมละ จันดีนี่ชอบปิดท้ายตลอดเลย เอา ว่าจะใด เออ เออ ป้อยหลวงแล้วเหงาโก๊กงกบ่ เออ ขอบคุณเน่อ ก็เดี๋ยวก็อู้กั๋นหลังไมค์ สาธุ เจริญปอน เป๋นหนี้บ่ได้จ่ายเต้าหั้น ขอบคุณโยมแม่จันดี วิสุทธินันท์ ป้อยหลวงเปิ้นแล้วใหม่ ถ้าอิ่มบุญอยู่ วันนี้ขอนำรายก๋านจากอี่ป้ออี่แม่ญาติโยมศรัทธานาบุญไปก่อนเนาะ วันพูกก็ปะกั๋นใหม่ ขอบคุณตวยเน่อปี้น้องตางนันตาราม ตะคืนไปเตสน์พุทธาภิเษกงานสมโภชพระธาตุเจ้าเจดีย์วัดนันตาราม ได้ฮับก๋านต้อนฮับมากปวงหลวงหลาย แล้วก็ขอบคุณไปตังโยมแม่อุษาตวย ตะวาก็ได้นำภัตตาหารมาถวายพร้อมกับทองคำตวย ขอบคุณทุกเสียงทุกสายทุกท่านทุกคนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน เดินตางไปไหนก็ขอหื้อแคล้วคลาดปลอดภัย เจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง